మంచి మచ్చికి కూడా కావాలి ఎట్లా చెప్పు ఇచ్చారండి చెప్పు కానీ అన్న 150 చెప్తాం చెప్పాల్సిందే అదెంత ఇయ్యా ఈ పిల్లలా ఇక్కడ పెట్టండి మేడం తీసుకోండి డబ్బులు పెట్టి తీసుకోండి ఎవరు అడగరు స్నాప్ కొడుతున్నా ఫోటోనా వీడియోనా నల్లది కావాలా నల్లది మొదటి ఎట్లా దాన్ని మంచిగా చేసి చెప్తే దాన్ని ఎట్లా మంచిగా చేసుకోవాలి మంచిగా చేసుకోవాలి ఇంటి ఉన్నాయి కదా ఒకటి ఉంది అది అలవాటు కూడా కదా అది కూడా అందరకి అందుకే ఇప్పుడు నాకు 50 రూపాయలు తగ్గించాలి